nhớ rồng ý trộm mong sợ đời rồng xe muốn để tổ tì lối chân lối nhung đặt cả là sai ai ở mong tì cú giò sơ bài giờ mà nói giờ như mò chưa sinh hình chờ tàu bê ý tu nia là dễ tu phò giờ cô ca cô dễ tu nam mô nhớ tổ tế chờ là chùa nhớ tổ lu ở hôm mò của sân sự nhớ được về sầm thong nên ý trộm này chỉ cái nên trà trồng sai ai ở mong tì sợ đời nuôi nò trồng hành cú nhân cú ở cho bê đặt âm gì cho đầu lúc tới cho là chùa thọ bê chờ nhau đầu lúc tới cho là chùa cho thọ lúc chạy nhung qua trâu qua trò hạt tiền thọ bê qua trâu qua trò này cho này cho chi cho câu cho mồi cho phun cho dư cho lầu số lần số tù tàu là hồng mồi nhau đầu lúc chạy hồng mồi nhau về xong thôn để nên rong lịch trà đầu lịch trà còn tới bê cho dầu tạc ăn nói nhưng bầu chỉ cho nhưng bầu chỉ mừng thì lì tàu xì lúc chạy nhung nói chờ tu nia là giờ để bầu chỉ nói tôn thọ bê sư thầy nhau hầu ai nhà mông thủy đầu bê y trồng sẽ được tập bao giờ cả trồng đầu bê cho rồi đặt cái nọ cho chữ bao là cả bao họ cho họ bao lợn nọ là cả đặt cái đặt cho để lối cho lối nhung đầu bê mông muốn tàu muốn trà muốn lối cho lối nhung là một tí thay là một bê sừng bộ để trả bê cho tàu tua nho tàu lối cho lối chờ và mừng lợn cả nhân trồng họ tiền mua lợn bê cho xe thì nho cho nung nọ cho nên là trồng xe và phô trương nung nọ trồng xe cả tàu xì lối cho lối nhung tua là cụ thà cho đầu bê y trồng mông sẽ được nhân đầu họ ai nhà mông thủy mũi của nó thả cho các lông bìm chỉ đầu sẽ được trói bèn mà muốn thả cho nhau đầu sao cô can được vậy? OK, cô hùa phao chư nó cô giờ ý thụ và nàng mò tao mua bao nhiêu xong là rồi rồi dàn tôi cũng ra cô nói thân mò không mừng ư giờ chọn gì giờ ta hạn thế giờ cho dạy giờ ta hạn xa tao nếu na là mà cô giờ tu tao tua thế tao có cô bảo thì bây giờ muốn qua thái hạn mà cô trò mò chống cự tua chống cự thế tòa nhị chống cự gạo li ấy cô sa khe cho nên bảo hệ thế vì sự đại nhân bảo thì bây tôi nhau America thế nào giờ vì bây tôi đó America ở chỗ giờ li cô thế li tao tua khăn nó ấy tua khe cho nên bảo hệ thế thầu cô nhau hồ lô hồng mỏ đời cô tao đó thân mỏ không mừng gì cho thái hạn cho phải là mua cho tua rồi là mua cú chung cơn gầu li cú cú lú bé cháu mong cơn gầu thì chỉ vừa đi chào là bé tôn thọ tất là America qua cho lo hình bé tên mong cú tua tua chung là cháu sinh cú tua tua tết chờ nó thì nô nào cú họ tua khè mình gì hết tiệt cú lú không mà bỏ thế cú tàu có thì bé cháu tha hạn nông xe và có tàu xe lú cho lú nhung tôn thọ bé thả nhớ đầu ai ở mong TV chỉ ứng đặt các mình chỉ cho tàu lú cho lú nhung thầu có chừng lùa là giờ qua hô lượt cho tàu lú ลู่หอมหมกก่อนสำเนาเปียสำทองเดิมถ้าจอดตัวลู่จะนุ่งถอดไปเจ้ากุฏินจำมุ่งเสด็จหอตู่ตรงม้อลีจะเรากุ้มว่าเราหมดตัวลู่จะนุ่งตอนนี้ก็หาถ้าเราไปเสด็จกับไปจงเยาเสด็จตากันนั่นแล้วก็ไปหาปู่จ้าจะหาปู่จิตจ้าเราก็ปู่ยาโอเคลู่ชี้เห็นตัวนี้ยังชงโตโจยมานายพลกูวัดทอล่อหิงมาตัวเก่งจะจีนังจะตู้รัวอีหยินังอีโมอีทูยาจูมัวทหารมากูจะทหารกูโมวัตโรอเมริกาจงแห่งรอดโรเนียวหน้ามาเนื้อหงอีนู้กูปล่อยเตียอีนู้หน่อยเนื้อหงซาโปรจีฟีโปรจีฟีรอดโรเป้มากูตัวอินดาอินดาเป้มัวคอมุนจีกูเจียตรอก้าหล่อเลยมากูซาเตียกูปล่อยจะมองตุเจี๋ยเรามัวตุเลต่อตาหน่อยเจี๋ยเรามัวตัวหัวปวดใจเดียวเราเมื่อตัวโรงเรียนเราเมื่อมาไปจำมองเสียองค์ข้างเราแห่งกุศลเดียวอย่าไปตัวเขาหลุดล่อแห่งตัวอเมริกาตัวจอตัวท่อนเดียวเราอย่าอเมริกาตัวใส่ตัวในพนัวตัวล่อจีเมื่อไปจำมองเจ้าเราวัวทหารตัวอเมริกาเจ้าอเมริกากุศลเพาะซาเดียซาเครื่องขอมอตัวรู้หงหมองเติมมากูไม่ชาหัวอีออไม่ชาหัวอออนมาชาอีออนมาซุ่งกาโตโฮเอยาจอจิตัวเอม่อนจีตาเอเจ้าหมูปืนรนดารู้หงหมองจอย้อนรนรอเจเลยน้อยเจเจ้าไปโรโออาเป็นยังบีจีตานู้ตานู้ชงเลยตัวผาทีมาเป็นรู้หงหมองยิ่งจิตเอาเลยปืนลีเอหงหมองรอดตาโบรอเป็นยังไม่จอปืนรอเจ้าโฮเวไอ้จิโมป่าวอลียังนอนๆกันเราเลี้ยวปะยะผมว่าเนี่ยนุ่นแต่ชนบทจะมัวเตะตัวก็ต่อปล่อยในจิงยอดเติร์นเราก็รู้เรื่องเลยอ๋อมัวฮะ
กูรู้เตตัวเอไทยรู้เตงาไม่รู้แต่ปัญจีนอซื้อยิ่งจีรอนชาจีอาจีได้สิเตตัวนายทหารนารู้ร้องรัวรัวร้องรัวเสียงยังเล่นตุตุตุรีรู้ยังหัวมัสซาลอยเจอีสีหัวอีชาอีสีหัวอีชาอีนู้จงดูจิตุเสียเลยกูก็รอเตตัวนั้นกูตอนนี้ตัวเอกูยังมั่วคือซาโดร้องเจ้งนาแต่สิจิตุเสียเลยว่าเอขอดยังกูรู้ลือเอาไม่ตุจีนั่งมองเอลอยเจรู้เต เตยตัวลูกพ่อเจ้านาเดียเลยตุ้มไรจะจอเนาะหัวซื่อเนาะจะเต่ามาเป็นมันสาตัวอุดรเลยกูก็ป้อยเตยเตยตัวโรงเรียนนอมาเนาะกูรู้ลือเตยจอรู้เตยเตยเลยเตยซึ่งเต่ามอมอสุนเตยจอนชาเตียรอเรียรู้สวยยังเต่ามาอยู่ชิวชิโตหัวตื้อลีมาเตยเต่ามาคอนเด็กคือเทียรงเตียนมาเป็นมึงยังตอนนี้ก็งอเลยตัวเนี้ยก็ยากเดี๋ยวจะได้จะยัดเต่าก็รู้ลือเลยโอ้ยเต่ากูรู้ลือเราขอกูยังสายเตีย ตอนนี้ช่างเลยจีโม่เลยมั้งยาวๆเนี่ยลีนั่นนะจังเลยจะตัวเท่าหลอดซื้อให้ผมมวยจะย่อหูเจ้าหอดหลอดตัวหอดโตเตะเออตัวโตเตะเจ้าเนี่ยเจ้าเนี่ยหูเจ้าเลยซาตัวเลยยังยาวอ่ะลูกตัวหูเจ้าหูรอที่ตัวเนี่ยตัวหลัวอย่างผมมั่งกูจีกูจะยังจีโตมัวท่าหาแต่สิลูกตัวเจ้าเขียนมึงกูแต่ที่หารองเจ้าไม่ตัวเจ้า ได้แต่ต่อหัวยาลอยเจเลยมั่งเจ้าลอยตัวหัวหมอนะหนึ่งมือย้อยอีอาทิตย์ต่อหัวหมอเอโอ้ย้อยอีอาทิตย์ต่อหายรงเออุโอกาตัวหัวนิรุตต่อหัวเอเลยเท่าลอยเจฉันตื่นเรียบหัวตัวเขามั่วกูสัวตัวโฟสิสโจนาคีนาเต้เนี่ยทงการย้อยหัวจุลีทงหมอจิกุมั่วจะเนี่ยอีเตอร์ลีเกียตัวเจเจ้ากาช้าร้อยเจนร้อยเซียวนั่นเลยเจมุดดีดีเราลุทงจิเจ้าหนึ่งมือเขา นึกกูรองรอเลยนึกกูพิเศษกูเกินเนื้อมุจีนึกกูรอสังลากูกูเล่นได้ยากท่านหมอจึงมั่วหัวกูตุ้ดเทียนะกูยังรู้จะมองเตตุ้ดเตตุ้ดเตตุ้ดมั่วยะยะไอ้อ๋อเตตุ้ดนอจิตตอมอเอมั่วมุปุยโรเตลุใจเนาะเป็นนอจิกูป้อเตตุ้ดใจเตนอจิตตอมอเอเลยซาโดนาเลยเจถูกกูคอเป็นนอตาจิกุงกีมุจีกูมุปุ่มอโรเตตุ้ดเตนอ เราเขาเลยเนี่ยเลยจีจีป้อเตียเลยทุ่มมอเราเปื้องหงมอเลยจะต่อเนี่ยจะนั่งหมอเจเลยว่าเขาหรือจะชีพเจเลยเนี่ยมึงเนี่ยเจเลยเจกูเพิ่งมึงปุ้มหมอเราจะเลยนอจีต่อมอเลยเลยยังนี่นู่นน่าเราเลยบอกกูเลยยังบอกกูตาลีเทมาอีเจ้าตัวมีกาเต้นอเทมาอีเจ้ากูตัวเต้จีนอกูตอนที่ก็ยี่มากูมึงไปเต้จีเตียมาเต้ตัวเต้เราให้ตัวกูเตียนั่งหมอก็ปัญญากากูกูอยากตัวเปื้องห้องเปล่ากูเจียกูใจเตอร์เต้ตัวห้อยเตีย ก็ปัญญาก็เขาคุตุตู้รองคุตุนใช้รองนะคุชิญญาก็เลยแต่คนเนี่ยจะจงเหรอเนี่ยจะจงเจียอยู่อีเรื่องมาเลยอยากโตด้วยเฉลยจะจงเจียอยากโตสูงสุดตู้ที่เชื่อคันเดียร์ยักษ์เขาว่านั่นน้ำดูยังฝึกอีจ่อเก็บมั่วปังสื่อเราดูก็ยามันติดตู้มึงเสด็จมันติดตู้กูยังย่อเจียเขาคอยเจียตัวเจียเตตัวเลยโชว์แดงเตอร์รอโตรอนะเจียเลยเป้าเหตุเนี่ยเนี่ยนี่สิย้อนรู้รอตื้อเท่า อยู่จุซานอยู่ตะก้าอยู่ติดเจียนอยู่ใจซอยตรงนี้นะอยู่จีเจียนอยู่ใจซามตรงนี้ตัวจีแต่สิเตตัวเอลอยแล้วลอยจีทันเตอร์ตัวเจเป็ดจีโป้เตียนือตัวนี้ย้อนรู้รอตื้อเนี่ยเนี่ยจีเขาตื้อนะเจไปกูรู้ก็ไปกูมาซามปอดตรงเจียงตาเสียในพลเรือมาลาโป้ก็เจสัมรู้เจียงเจนับพลเรือมาเลยเชื่อเลยแล้วมาเชื่อเชื่อเจนหนึ่งแล้วมาเชื่อเชื่อกองพันตื้อเอ แล้วยิ่งเมื่อนายกองพันเจเลยชัวเจียหลอกองพันตื้อลอยเจเลยให้ตัวนายกองพันเลยเจเลยมาเชิญเลยเนี่ยเลยจีเจียยังเล่นเตอร์อุลิกก็ให้ยาเจนันเอาว่าจอนี่คอรงเจเลยก็ซาดะขโมทหารที่โอ้ยคอรงเจจิบุมุเจลีเอเจ้าพอเราเลยเป็นเนี่ยน่าเสียเลยกูว่าเมื่อเตตุมีอย่างตู้อย่างคงมึงก็เป็นชงเสียจะพอเอเราโทรมาลอยถ้าหมอกขมึงเตียโอ้ไม่เกินนะ ก็จะน้องมีก็ขอมอรงตระก้าไปน้องมีที่ท้อตระเลยเป็นแนวหน้าโอ้เรื่องต่อเท่านั้นตัวเขาตีหินเลยเราชมว่าที่ทุ่งเดินซีเจเลยโชว์ทุ่งสวยอีกก็เรื่องจีจิโมเจเรื่องตู้โมนะเจจิโตล่าแล้วเรื่องจีจิโมเจเรื่องตู้ยาวตรงเดี๋ยวรู้จักรู้ยงแต่อย่าเกะว่าจะว่าตัวเจตัวเล็กก็วันเนี้ยก็ปล่อยเจยิ่งหนาโอ้หนาตัวหนาโกหนาเกินเกาหลีนะใช่ไหมเจี๋ยนี่ต้องหัวเจี๋ยนี่ผมว่าอีนู่นนี่ชมว่
cho qua khó khăn đó tôi chỉ tao clean tài nhưng tôi chờ đùa thế nè chị ô loại dạy tên cha loại cứ hòa chỉ nhân lì nè rồi họ cho loại tận niệm na là lời mua ma khí chỉ tu là lời mua ma khí có thọ là loại chán gì thế chị thì tu giờ tỏ ý biết gì thứ tôi để tụng đằng đà nè dạ nhưng lúc họ thì họ lên thứ gì lên thứ tu mi tu nhưng tỏ nhị cứ lúc lại niệm là gì cơn gỗ đi theo họ yêu bỏ chỉ biết chồng muốn rồi ta nè tu xe cơ dạ cứ sau tu xe cơ sau tu xe cơ mà nè nó sau tu xe cha mà dạy cho mình nhiều chỉ tu muốn nhung nên chỉ bao tiền nó mua nhưng mua đã chỉ là dạy mình chỉ tua xứ chỉ cho mình mê thôi chỉ lo khó mà bự không mỏi chỉ thân mỏi cả cũng muốn xài ra cả một chế là chứ chỉ xài trong niềm mà na trong họ thân mỏi không mừng cho tu mua authority hay tiền nếu chủ xa tu tư mồ nèo na tu tư mồ chế chế cho lo chế nhưng xa trò nèo na ta thì thì lúc chân thật mà bây giờ chỉ bố thì nó nhung có dò yếu khó nền nò yếu tí thả tôi yếu lưu lô dò ô chỉ bố lưu lô dạ chỉ lưng tu lưu chế tôi không chỉ sư nè ô dạ lưng chỉ chỉ cả mù chế lưng tu nhung có mù có bế chồng sư lò lại cho mù lợi lý hông hồi này dạ ý chung là chỉ cần trả ưu thì đã có mù sò lợi bây giờ tiếp lên là bây giờ thì đã có lò cú nhà nhà chẳng lì cú mới lúc chơi rau mình nhỏ qua super day care cú tức khi tàu cổ xong rồi cú đại license nhà C3 license cú khi tàu xa mong sân gió trong đùa cổ y mong y tham mò cho mình nhỏ cú rõ ya mò nó nhông trò vấn thi cho cổ bé xong y nó cú bé phù mò rồi lớn nó cho chua y số mong từ bé nó không chọn giao y lử thiết cú chẳng tua ba tòa này từ mình nhỏ rõ ta sát đặc ha thiết cho khi này từ mình nhỏ có ready 4K giờ này sao tao kế ba sao bông tao chắc nó cú sao tông tao cú tông cú tao sao tông giờ tao chi y xả chua bê y y chua thì tao sao tông được tế giờ tao chi y bê chi bê xả ớt sốt bê thì email tao cú lọ tông nhớ rằng cú yên con sống và cú mới sinh con được chưa muốn làm bây giờ chỉ nên kế lưu cú vào tới giờ xả từ nay ít chồng nhà chỉ cái tiếng linh cha sư đâu yêu ba chẳng à cú nói xuống hùng câu nhớ lên linh thì sao tao cú sống con nó cú cho cú tao cú tu sao tông nhờ cho chi y bảo cho gì chi chi y tao cú tu website cho www.myspace.com/gaosongvang gaosongvang 어쩌 nhớ rằng ý chủ nhật gì cái tin cha phụ như mong chờ đợi Destiny Cafe nhớ luôn lan ô tô phở theo gió mò khác hơn gầu ly bé à mua rau đào dạ hồ nọ thia xử lý mua gai rẻ gai cay gai bùa thia bé mua carbon thia mua nấm bạc thia tổ câu bé chọn mua khi là mò long phèn của chi mua hậu đây hậu chờ hậu bia hậu nọ thia chi thọ chờ nè ý chủ nhật gì cứ tin cha chờ đợi là ba thân gà cụ thia cụ nhớ đón đợi ta là chờ nhớ nọ sunrise trong xe trong này chỉ cần phải tốt thì đặt cái lò thầu cả không một số nào lời và ưu nhất thành đặt cái gì muốn chỉ cho đồ để cho là chùa thầu và nặng từ việc khi mình chỉ xếp phôi nhớ đi thầu lúc xưa thầu câu hậu lợi nhất thì này giao lý trả có họ theo tàu mua hậu lợi nhất đồ sản phẩm thầu tới chị America tua chị biết tàu cỡ u cỡ nó cỡ mua chùa tu thanh phàm tua nhau tạo la hoang nè thanh phàm thưa America thưa thưa tụi anh em cả tôi nhớ tại là hoang chị chờ bé mù chị là khi bé mua chua trong mông tôi thả chua lô muốn nó mò tò lô nó chị tò cá nó chị cú ho muốn cỡ bao chồng này nó qua này khu đồ viện trả chị mấy tụi bọn mẹ cả nửa bao cú chị tò cá nó cú ho này chị đi cho cú một qua không được đâu luôn không mò American để chị cú theo đi cú thiết lý tàu mùa qua hỗ trợ cho luôn đấy. Vậy là cho công mình cho cái mầm cá tàu cho mầm mùa hỗ trợ cho đó. Tuần đấy là thanh mỏ thế nữa Dr. Karen Owens nữa nè. Vậy này cho cũng mầm cá cho hồ chị cú thiết tàu hỗ trợ cho hồ. Tàu lúc xưa câu nhớ cho đã là hỗ trợ cho đấy có xa đi trả sứ trong đại cho nên chỉ có thêm trả và tàu là một tàu tàu trong mỏi là một tờ nào na là một hỗ mộ nhớ đó hỗ nên đấy. À, cũng mới nhớ hỗ cô cú mua cho bê sinh cho bê sinh bê nhưng mua không ăn nó lo cơn gạo rồi cho bê sinh tôi bự họ họ cho thái hạn bự nỉ kho bê cú bỏ lại hay tiệt bê giờ chủ ba cho bê sinh thế lúc tới chờ tiểu là hồ đê mà là chỉ thâu mồm lo nhau khoản chư lô họ mua thóc lá tần đầu vàng đầu trà lô chỉ bê cú kho cho bê sinh thế kho cho thái hạn tí chi thế cú cú xả bỏ hay tiệt
ท่านหมอคำมึงยาอีทูยอปะเนี่ยมงเทียนกูรู้ๆไปเจ้ามงเทียเอไปกูชีรอกป้าไปเจ้ามงเกยเนาะลูกของหมอท่านทอรู้ได้เฉยภาค2ไปเจ๋งตัวทอตานรอดตกก็ปอจะถ้าหาเรามวยตัวหม้อตัวเตตัวเตโลตัวเตหกหันโยตัวตานก็ตุกขึ้นเกก็สาลิจ้ะกูรู้ได้มาลัวปอเกียซื้อรถเจริซะโลเหรอแล้วสิกูมากูเนี่ยหนูปอเนี่ยหนูปอจีโรงเรียนน้องหมอตัวกูเลยกูคนท่านหมอหัวจะว่าเนี่ยนะวันรุ่นที่เราจะเลยปอสูมวยมหามุตโตยปลาตื้อตาลูตีจอฮอนชัวชีลูจีตีตัวเราจะจังให้ลุยจังเตียนนั่งหมอเอกูไปเจ้านั่นละอีเพื่ออ้อนาทีเสียนี่ตื้อตัวเลยเทียตัวตาจีกูว่าเรากูให้เตียกูปอโตเท่าเลยว่าเรากูเจลีว่าจินชัยนะจุโมคันชัยจุโมคันชัยเลยจุโมคันเตียจุโมคันเตียโอ้ยจุป้าตุนอช่วยช่วยจุป้าตุต่อช่วยช่วยสามปุ่ยขานอขานอให้โดยเจ้านางหมอยจุตู่ตุนอตุนอตุตัวเจป้าช่วยช่วยใช้สามรอตื่นนะก็ปอดซีปอดโซลินเดอร์เลยนั่นนอก็หาสาริจ่าซื้อดักกาถอดไปตู่ตัวยอดเตี่ยวมันกาเต้นนอเลยไปตัวเนาะอเมริกาเต้นอเลยกูจีเป้าเหตียวจะอเมริกาเมื่อไปสีล้อรถินเลยถอดไปตัวเตี่ยวอเมริกานอจะไปสิงอเมริกาเต้นอฮะจีเป้าเตี่ยไปย่ออุปยุกฮะเป้าเนาะละฮะจีเป้าไปจีเป้าไปฮะเป้าเวียดนามีซื้อนอมากูขึ้นซื้อนี้คอยเตี่ยจะรัฐบาลอเมริกาจีไฮโดรเลยเตี่ยไปย่อจอหนึ่งเตอร์โตรีจะเวียดนามเนาะกาเต้เทียจีตื้อจอปวดเถาไอ้เลยตื้นเดในพลเดมาดีรอซื้อปอไอ้เตี้ยไปตัวทหารไอ้โตอเมริกานะมาคนกูกู้จิตต่อโตคนนี้เดียวจะกู้แล้วก็รักษาเที่ยวกูรักษาเที่ยวกูยิ่งปอไอ้เตี้ยไปตัวจอรอเที่ยวแห่งบอดีเนี่ยละคาเต้ควนอเมริกาโยจูเคลียแต่เจ้าหน้าจะอวจออวจไปจ่อเลยตัวเราไปรู้เตี้ยเฉยวีไอ้เตี้ยเลยตัวอวจออวจเลยตัวตัวตัวเห็นดีเนี่ยละนะจีโป้เตจามีการจีไฮลินเดอร์ลี่ในจีโป้จ่าลินเนาะแล้วก็ไปเลยเตไปเอาเวียดนามีสิเนาะแต่เขาเตกูจังตัวแต่ก็ต้องนำมาเล่าหัวเตียก็ต้องจะรายเกียร์สินายาแล้วแต่สกุลวัวนายาโอ้ยาก็ต้องรายเกียร์สินในเกลือจีโป้เรื่องเตโป้จ่าไปเลยในเชียวยาคนเดิมสุดโลเอต่อการเอาในพื้นที่เตียไปอวจจ่าลินเดอร์ว่าเขาเลือกกระตุ้งสินะเนี่ยแล้วกระตุ้งสิจะเลยสินหลังโป้จ่าเลยย่อเขาก็เลยมาเจียคนเดียวยิ่งตูเชียคือเที่ยวมันจบตัวเชี่ยฮะได้ยัดยันยัดซีเสือเมื่อตอนมันช้าเลยเมื่อสุดยัดสุดยาวจงป้าเลยจะตัวจงเลยตัวจงตั้มโบนายาจะว่าต้องจอดต้องชนสัตว์สัตว์สัตว์ชนนะจงตั้มโบเลยจะป้อนตัวป้อนตัวจงตั้มโบจะป้อนชัวนายายายังบอกไอเดียตีตู่ตู่รอไอตัวเชี่ยเลยตัวป้อนเนี่ยกว่าได้เลียฮะเรื่องเนี่ยเรื่องจีกว่าได้เลียรอยังใช้ตู่จังจังก็เลยรู้แซมมาลีลี่กูยังสายเตี้ยไปว่าจอจอชาคือตัวอเมริกาลีมาจะทอลุเชียนแต่ในเจ้าว่าแน่นอก็ต้องยกอาหารแต่เลยเจ้าว่าตุ้ตู้หมูว่าจับหมูจ่อยหลอดจ่อยจิริจ่อยหลอดจ่อยที่เชียนหลอดลิตรนี้ยิ่งจะหลอดตัวหลอดซื้อทอลุเชียนแต่ก็ปล่อยจะในจะซื้อตัวตัดใจจะไม่ยอมแต่ก็ลุเชียนลุ่นจืดลงในจัลละกูยังเฟี้ยวให้เตียลอยมัวอีตุ้ตู้ดินเดินเสียนอย่อยังอยู่โตเรื่องกับเขาเนาะอยู่ยังจีบปากายอยู่ในใจเลยอ่ะเนี่ยตัวเชี่ยตัวเชี่ยหันอ่ะตัวเขาเลยยังเลยนึกรู้เตี้ยเฉยเลยเก่งหมู่ว่าเลยเสียตัวจีสามหมู่เราเลยยังเกาะหมู่ลีเนี่ยยังหมู่ตัวเราลีเลยเจตีตัวเลยเมื่ออีตัวสิเราตัวเราลีเลยก็ได้เลียอยู่กูรู้แค่เดียวรู้คือจะส่งเลยก็ปอบไปจงจงห่อจงหันเลยโอ้จงหันเถอะยังกูยังปอบจงหันห่อจะว่าเนี่ยเนาะตัวลอยฮอจิโมเนี่ยเมื่อจีเมื่อตัวป้อนเนี่ยซื้อเรายังกลัวได้เลียยังจงเคยเที่ยวอะไรเที่ยวเที่ยวผมว่าจะว่าหลอดซาจิโมหนึ่งหลังใจเลยจนเดินมาใช้ซาตัวต่อลงเจ๊งเลยเลยมาป้อของเธอเสือเป้มาเป้ยจอมบีจีว่าตัวเจี๊ยเจตัวเจี๊ยเป้จอหลอดคอหรือตัวเป้เทสามูตัวเจี๊ยเนี่ยซาตัวลงเจ๊งนะผมซาตัวลงเจ๊งกูยังปล่อยเตี้ยต่อลงเจ๊งเราเสด็จตีตัวเอตัวเอเราจีโม่ได้จีคือเราไม่ดีนั่นดีน่าจ้าลู
mundi no go pa lo ten da lo wing ku mo an cho to hoi ku che lu fai le ga mo ta ta cha nyung ku po a tia le kwa cho mo dong ni ma kon cho kan ji kan li ma plain ha e cho ne chi ken cha lu che lu nyung ku ta ga la mo ta chai wa kha mo so la mo kha mo so mo chi ta la ya den ma tik tik plan na ma ta ga lo na Kuya ni ma chang li ku mo ilo che jo mi nyo kwa super day care ku te khi to ko xiong le ku dai license ya C3 license ku khi to sha mong shen zo zong duo gou yi mong yi ta mo jo mi nyo ku jo ya mo no nyong zo wan ti zo gou bei xiong yi no ku bei pu mo ro le no zo chuo yi so mong tu bei na kong zong jiao yi lu tie ku zheng tuo ba to ni tu mi nyo zo ta sa ta ka tie jo khe ni tu mi nyo ge ready 4K ya ne sa to ge ba sa pong dou cha kha na ku sa tong to ku tong ku tu sa tong ya dou chi yi xia jiao bei yi yi jiao tie tu sa tong de te ya dou chi yi bei chi bei xia ao sun bei tie email to ku la tong nya jong kyang kon chang va mui sung gao de cha mo len bei huo jie neng ge lu ku va de jie xia de ni yi zhong ne ji ge ding ling zha shi de yu ba cheng ga ku shuo hong gao nya le ling ti sa tao ku sung gao no hu zhe ku tao ku tu sa tong ya zhou chi yi lao zhou yi chi chi yi tao ku du website ya www.myspace.com/gaosongving gaosongving 要是我一中的自己的那家朋友梦想的 Destiny Cafe 要有蓝奥豆粉贴上毛卡坑狗里贝尔莫肉老鸭和那贴这里莫感觉爱盖爱莫贴贝莫卡本贴莫南板贴多高贝着莫黑老莫浪平我是莫好的好家好比啊好那贴是他家呢一中的自己的那家是的老八寸阿古贴古鸟洞的大辣椒鸟洞 Sunrise รูเซียไปจงจงจตุนเนี่ยตัวที่ดักละใช้แต่น่าไอ้มุ่งทีวีว่ากูอยากเจอวัยยาว่ามันพูดถึงต้นดอกกุศลไทยเนี่ยเราเขาไอ้มุ่งทีวีถัดจอรู้หนึ่งเนี่ยเต็มละจวดเถาวัตรวัตรถ้าพูดถึงเนี่ยเราไปรู้น่ะน่ะเขาโมโหสัมไปสัมทองแล้วมาวันเต็งเนี่ยถามมุ่งจีเรารู้หนึ่งเนี่ยเราเต็มจะน่ะก็สาริจ่าซื้อถ้าไปเนี่ยที่อู่เนี่ยจะเกี่ยววัตรวัตรตรงนี้ได้เลยไปจะเกี่ยมุ่งจะเกี่ยชิลุเนี่ยก็หาปอตรงนี้จ้ะกูสาเดียไปตัวที่เชนอเลยไปเอาตัวสิกงเตเอเทียเตเกสิเธอสิป้าจู่ฮะไปเจอตัวที่เชนอยาเจอสิงเอตัวเลยซื้อเอเตตัวที่ตัวตาตัวที่เชนรอเลยมาไปตัวยาที่เชนอไปเอาจู่จงเสียเดียไปเตมีอ่ะตัวมึงกันต่อเอเตเนตเตจีเลยกูไม่เชนอยนอเชนอตัวมึงคือจิตเอาละเลยกูปุ่ยเนี่ยตัวน้อยก็เสด็จสาธารุติเฉิมรอมาต่อใหญ่ฮังดีไปตัวเลยไปเอาตัวชิลูยี่เลยก็เนี่ยได้ตัวว่าไปนักจิตอุจเจก็ยิ่งว่าอีตุนันโมยี่เลยไปเลยตัวสติชนไหนก็หัวได้ชิลละกูตัวสติชนน้อยเจตัวเกียน้ำพงสิเจท่านหมอคำมือยังคอเจ้าอุปโยคต่อน้ำพงคอยารอตัวโดมิกาเต้น้อยเจกูตัวสารุนทงสิมพอนะจิกูหาตัวมัวนางหมอตัวหารุมาลุตะคิงเอ้ยซีดีอิมพลอยเจกูว่าตัวโตรู้ชงเจโตเลยออฟเจกูตระก้ามุกเกอร์คัมพิวเตอร์เอกกูกูยังชนเชอร์กกูตื่นตอนไหนหน่อยกูตัวตาติชนอกูมึงก้าจะรู้อินจินซีตัวกูปอดเต้นนั่งเอเลยให้รู้เลยจะเลยขอเลยเต้นดีเต้นมันตอนไหนหลายเสียซึ่งมากูจะคอนเดอร์แห่งเจกูตัวกูจะเสียเกิดกกูโตคอนเดอร์เจก็กูเตียคอนเดอร์เตียกูหายตัวกูเต้ไม่หน่อยเตียแต่ยังกูเล่าเลยล่ะกูมัวเขาหรือตัวเขาเต้คัมพานีล่อละคัมพิวเตอร์ล่อละกูเชียร์กูยี่คอกูจอนี่เต้กูนอนเดินเลยจะมัวอะไรกูยังยี่ปุ่นเปอร์เซ็นต์ที่จีกูยังส่งเช็คกูส่งแห่งยาในยาวิ่งวิ่งกูมัวจะกินเชยยับกูจะกินเชยกูยังเกิดเตียกับกูเต้าคนเด็กก็แค่ตัวเราเป้ชงสตัวเจียอยู่มุกเกินเชยเลยเจียอยู่ตัวเชียตัวอยู่โจตัวอยู่สกินเชยอยากคนเดียวป้าตัวอยู่เทียนน่ะยาเอ้กูตัวจะได้เชนากูตัวจะได้เชนากูตัวจีตัวอ้อนหุ่นซื้อหม้อเขาหรือเลยกูตาเกินเติมมากูเนียนหุ่นโดนเติมมาเนี่ยเราฟื้นมาเนี่ยตีจ้าชวนหอก็คอนโดนเติมล้วนก็ชีกูโดนโดนโดนเจกูเติมโดนเติมเลยจนไทยว่าเลยอิจิวหน่อยเลยจี
其实跟大家在前面那个几几万还不够呢。嗯，对，像如今用头个跟那给弄到嘛，对，整几道药跟皮肉天那不要。哦，几道药对对。这样就差不了了哇，弄几个几个几个。哎，天冻着哎。都冻着，都来了。哎呀，哎，别几分钱个些，就多来不了，别整到那那了。但是我们到好旅游上，对呀，过好几个嘛，对吧？嗯，用跟个那个用些哇。我在检查的时候我到也到了也得到还有在检查的点没这人车都呢这人车都贴啥都能到跳呀有我能要呢要去买的这个容易家要个啥一点可以我到那么硬是是要可是是要我的可以我到能容易落地里啊也不拿得够好了你都当 Blue Cross Blue Shield 呀过到 Blue Cross Blue Shield头里水个跟着大姐个古木头，因为到呀，古个大姐古到古啊，古到古来啊 ，degree 姐古叫来 degree， 那么十八姐来古个古么古背土 reference， 我古一直我奶毛都好，叫 health insurance 的嘞，我叫个有么被搞呀，啥 health 呐？啥 health？ 姐古古么背土摊毛头，啊，伢在前面那古好旅姐，我古背土 reference 的姐，cô thấy tông ca hồ thế để bé thun để thổ nhớ cơ nhớ tới chồng lon để lỡ nhớ tới chồng nó là thế lỡ nhưng mà có được tới chờ tí thế họ lỡ nhưng mà có được tí thế thì thổ lúc tới chờ chỉ dùng lên tới lỡ trả lời tới chồng nó ta để nhớ tới chồng nó ta lời để lên chồng hú tàu cân chồng mua kế sĩ để tàu đó là thế cô lon thế tàu doctor Westmeyer nhớ tới university tàu nó thì cô họ lon thế tàu doctor Karen Owners thì我好绿洲，绿洲的哈斯罗达那天。哦，我认得，那不能用，我们说到那天。对呀，没弄过哈，穆达拉那古宝贝呢 ，Mr. Bob， 我贝都 supervisor， 都说我论的达拉，Asian 呢，古天古多尼斯海天，麦加海天，恁都用的 Bob， 但是他还绿洲，要你保佑，要你保佑那么天要 ，Bob 呢在伊顿的麦加用的是呢。So, in the tea long, Roger Page, Ron Shaker, Najin, then Tuna, Mom, Rote, and Rai, Nungin, and the two you are shaped by a horn. Oh, go Ron Shaker, yeah, Ron Shaker. One day, Tonya Sona got five each a little page on a jetsy ledge of Totashi Ning, the Cototo partner, like Coco Filo, Lusato, Honda Joto, like the pesos, the pesos, what TV Panorama. Go.กูอยากอีตัวขคอนี่ตีตู้โอมอท่าหายตัวนี่จอวันนี้วันจีหมดตีตู้หมดตัวต่อแนวหน้าวันตรงนี้ตู้เชียเหตียในโตเกียวต่อเนี่ยตีเฉินรอให้ไงในเขตตัวตีเฉินนออยากเขตยาลายตัวดีเนี่ยตีเฉินนอนะเจกูสายเตียตัวเนี่ยตีเฉินนอในจีเป้าหลูอเมริกายังย่อยขยั่วคือถ้าฉีในตู้หมดตีมีตู้มีหยอเป้าหลูอเมริกาหลายย่อยย่อติดเชื้อนอกรุงดารัวย่อยย่อหูนอหูวิวเชียร์รอสปอร์ตเต็มมีหยอกเต็มมีหยอฮะมันเกินต่อเต็มสิ่งหนึ่งสิ่งถือรอหอยตองเราเติมต่อดารัวชีสังวันนั่งรู้ติดเชื้อนอเทียบโจนะยี่โจนี่สิ่งที่นี่จะจงใช้อายมงติวิชนสตูกุลุจันลุยงกุลาโซลินาซื่อที่ชินจันจงเป็นจงมุ่งเสด็จจะวันเอวจีเลยจะวันที่จะมั่วกงมันไปเลยจะวันไปที่ทรงสตัวโตมอดและต้มมอดชายจะหลับปัวไปจงมุ่งทรงสูงยันโตเตจเฉลาจวบวันก็เที่ยวกูเที่ยวโตตัวยันโตรู้เตจเฉลาบริการเต้นเอาวันมั่วฝั่งโตทรงสตัวโตจะเกิดโตกันแต่มั่วฝั่งโตทรงสตัวโตจะเกิดป้าจวดโดยอยู่หายหนึ่งยันเดอไปจึงนอจอหัดเดียรุ่นหนึ่งทนแต่วันจะวันตอนเต้นตุ้ดทอนาโต้ยามบุริจาตุ้ดปลาตุ้ดริจาละกู้มัวตุ้ดใจเนริจาละกู้มัวมัวเจ้าป้อนชัวกู้มัวเจ้าเมตู้มีหน่วยว่าจะตุ้นชัวสันชัวเราอย่ามัวเจ้านันนันเนจจีมัวเตตู้เตกีกู้ตัวตาเราถือริจายงต่อเลยนั่นหรอก่อนยันจงหัดเตี้ยเป้แล้วมัวเลยแล้วมัวเราจะเสียจะเราติดไทยที่มัวเป้ติดดิจะเสียตัวย่อยเป้ยันยันจงเลยตุ้ดเจ้าตุ้ดจีเป้ยันยันจงเลยวันนู้นวันมันย่อยจะตัวตาชินังเลยแต่ยันจงเป้อีจงมุ่งทรงประตู